అండి పెరిగింటి అత్త కొడాలి డ్రెస్సులకు స్వాగతం అండి ఈరోజు మనం కొబ్బరి క్యారెట్ పచ్చడి చేసుకుంటున్నాం అదేంటి అత్తమ్మ కొబ్బరి క్యారెట్ ఇది కొబ్బరి తురుము ఆ ఇది కురు తురుముకున్న ఒక చెక్క ఇది ఒక క్యారెట్ ఇది పచ్చడి చేసుకుంటున్నాం దీంట్లో కావాల్సిన పదార్థాలు పచ్చిమిర్చి జీలకర్ర కొంచెం ధనియాలు పచ్చసెనగపప్పు చింతపండు పచ్చికొబ్బరి అలాగే క్యారెట్ ఇవి వేసుకుందాం అలాగే మా వీడియో నచ్చినట్లయితే షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేసుకోండి పక్కన ఉన్న బెల్ బటన్ ప్రెస్ చేయండి మీ ఫ్రెండ్స్ అందరికీ ఫార్వర్డ్ చేయండి కొత్త వారైతే తప్పనిసరిగా సబ్స్క్రైబ్ చేసుకోండి వంటలోకి వెళ్దామండి వేపుకుందాం ఇదిగోండి పచ్చిమిరపకాయలు వేసుకున్నాం కదా ఈ పోపుని వేసుకుందాం చాలా బాగుంటుంది పచ్చడి అందరు క్యారెట్ తోటి కూర వండుతారు హల్వా చేస్తారు నేను ఇదే ఫస్ట్ టైం చూస్తున్నాను అదే కానించి క్యారెట్ తో అన్ని ఐటమ్స్ అత్తమ్మా అవన్నీ అత్తమ్మ పోపుల్లోనే వేస్తారమ్మా పోపుల్లోనే అది కూడా వేపేసుకోండి ఎందుకని అత్తమ్మా ఇందులోనే కొంచెం లైట్గా మగ్గాలి పచ్చివాసన ఉంటుంది కదా క్యారెట్ ఆ పచ్చివాసన లేకుండా నూనెలో మగ్గిపోదు మగ్గిపోయిన తర్వాత మనం మిక్సీ పట్టేసుకుంటాం ఆల్రెడీ కొబ్బరి మిక్సీ పట్టేసుకున్నాం కనుక అది ఒకటే మిక్సీ పట్టుకుంటే సరిపోదు మగ్గాలన్నమాట మగ్గందే బాగుంటుంది అదిగోండి మగ్గిపోయినాయి కదా ఇప్పుడు ఇది మిక్సీ పట్టేసుకుందాం మనం చింతపండు ఇది ఉప్పు వేసేసుకుని పట్టేసుకుంది సరిపోతే వేసుకోవచ్చు చల్లారి కొబ్బరి క్యారెట్ పచ్చడి అమోఘంగా ఉంటుంది అది చాలా బాగుంటుంది చాలా ఇష్టం నాకు అది అస్తమానం చేసుకుంటూ ఉంటాం చాలా బాగుంటుంది అది మీకు నేను న్యాచురల్గా మన ఇంట్లో వండుకునే వంటే చూపిస్తున్నానండి ప్రత్యేకంగా దాన్ని వెరైటీగా చేసేమి చూపించట్లేదు నాకు తెలిసినవి తెలిసినట్టు చూపిస్తున్నాను మీకు అందరికీ నచ్చుతున్నాయని అనుకుంటున్నాను చాలామంది ఫోన్ చేసి చాలా బాగున్నాయండి మీ ఓకేనండి ఇదిగోండి పచ్చడి రెడీ చాలా బాగుంటుంది టేస్టీగా ఉంటుంది కొబ్బరి క్యారెట్ అలాగే బీట్రూట్తో కూడా కావాలంటే చేసుకోవచ్చు చిన్న పించాపు బెల్లం ముక్క ఇంత ముక్క వేసుకోవాలండి చిన్న ముక్క అది టేస్ట్ వేరుగా ఉంటుంది చేతి పచ్చడి ఏదైనా సరే ఎప్పుడూ చెప్తాను నేను మా వీడియో నచ్చినట్లయితే షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేసుకోండి పక్కన ఉన్న బెల్ల బటన్ ప్రెస్ చేయండి మీ ఫ్రెండ్స్ అందరికీ ఫార్వర్డ్ చేయండి మరిన్ని రుచులతో కలుద్దామండి బాయ్ అండి